나 이력 시인이 속리산에서 가파른 비탈만이 순결한 싸움터라고 여겨온 나에게 속리산은 수마디 순한 길을 열어보였다. 산다는 일은 더 높이 오르는 게 아니라 더 깊이 들어가는 것이라는 뜻. 평평한 길은 가도 가도 제자리 같았다. 아직 높이에 대한 선망을 가진 나에게 세속을 벗어나도 세속의 습관은 남아있는 나에게 산은 어깨를 낮추어 이렇게 속삭였다. 산을 오르고 있지만 내가 넘는 것 정작 산이 아니라 산 속에 갇힌 시간일 거라고 오히려 산 아래서 밥을 끓여 먹고 살던 그 하루하루가 더 가파른 고비였을 거라고 속리산은 단숨에 오를 수도 있는 높이를 길게 길게 늘려서 내 앞에 펼쳐주었다. 이 시는 나에게 산의 깊이를 알려준 시였지요. 사람 관계라 사는 일도 같은 이치라는 생각. 한 사람과 오래 알고 지내다 보면 문득 그 사람의 깊이가 느껴지는 순간이 있습니다. 알면 알수록 깊이가 느껴지는 사람. 잠깐만요. 구독과 좋아요를 눌러주시면 고맙겠습니다.